ST Traders, complete solution for submersible pumps and electrical accessories near old RTO office, Mahbub Nagar. मेरा नाम DR ओहोल है और मैं बहुजन क्रांति मोर्चा का राष्ट्रीय प्रचारक हूँ और पूर्णकालीन प्रचारक हूँ। आज बहुजन क्रांति मोर्चा और सेव द कॉन्स्टिट्यूशन के संयुक्त तरीके से एक यहाँ मीटिंग हो रही है। इस मीटिंग में सहभागी होने के लिए महबूब नगर तेलंगाना में आया हूँ और हम ये लड़ाई अब मिलजुल कर लड़ना चाहते हैं। हम मीडिया को धन्यवाद देना चाहते हैं कि ये मीडिया, यहाँ का मीडिया, खासकर मीडिया ने हमें दूर रखा है, लेकिन यहाँ के जो मीडिया के लोग हैं यहाँ आए और हमारी बात जनता तक पहुँचाने के लिए मदद कर रहे हैं, इसके लिए हम आपका भी धन्यवाद देते हैं। हम SC के लोग, ST के लोग, BC के लोग और NT के लोग मुसलमानों के साथ और अन्य धार्मिक अल्पसंख्यक लोगों के साथ मिलजुल कर ये जो NPR है, NRC है और CAA है, इसके विरोध में लड़ेंगे। अभी हमने चरणबद्ध तरीके से आंदोलन किया। ये 20 दिसंबर 2019 को हमने 500 जिलों में 500 जिलों में रैली, उनको बोलो 500 जिलों में रैलियाँ ली। फिर 8 जनवरी 2020 को हमने 500 जिलों में पहले 20 दिसंबर को धरना प्रदर्शन किया, 8 जनवरी को रैलियाँ ली और 29 जनवरी 2020 को इस मुद्दे पर पूरा भारत बंद किया। भारत बंद करने के बाद उनको कहना पड़ा, केंद्रीय गृह राज्य मंत्री को नित्यानंद राय को, कि लिखित रूप में देना पड़ा कि NRC के बारे में फिलहाल हम नहीं सोच रहे। हमारी भूमिका इसमें यह है कि EVM हटाओ, देश बचाओ, संविधान बचाओ। दूसरा है CAA हटाओ, देश बचाओ। और हमारी ये मांग है NRC लगाओ, लेकिन DNA आधार पर होनी चाहिए। हम चाहते हैं कि DNA बेस्ड NRC भारत में हो और इसके लिए अगर वो एक कदम पीछे हटे हैं, लेकिन हम पीछे हटने वाले नहीं है। हम चाहते हैं कि NRC हो मगर DNA बेस्ड NRC हो और इसके लिए हम फिर 1 जुलाई 2020 को फिर से भारत बंद इस मुद्दे पर करेंगे। नाम दासराम नायक, लंबाड़ा हकुला पॉडर्स ऑफ द स्टेट प्रेजिडेंट, बामसे बहुजन क्रांति मोर्चा का प्रचारक हूँ मैं। NRC CAA और EVM का विरोध में काम करता हूँ। क्यों करता हूँ, हमारा SC ST भाई को मैं समझा रहा हूँ। कोई दुनिया में सेंसस होता ना, जनगणना, वो सोशियो इकोनॉमिक के नाम पे गिनती होता। और हमको भारत में अभी तक 70 साल से SC ST OBC के नाम पे गिनती हुआ। उससे गिनती होने से कॉन्स्टिट्यूशन में रिजर्वेशन हक का अधिकार मिलता। अभी BJP सरकार पहली बार, दुनिया में पहली बार, मजहब के नाम, रिलीजन के नाम, మతం పేరుతో జనగణన చేస్తే మన రిజర్వేషన్ అవుట్. భారత్ బీజేపీ కుట్ర ఉంది, ముస్లింలను చూపించి SC ST OBC రిజర్వేషన్ అని ఖతం చేయాలని చూస్తున్నది. కాబట్టి SC ST BC జాగృతం కావాలి, ఈ NRC వ్యతిరేకించాలి. NRC వల్ల ముస్లింల కంటే 10 రెట్లు SC ST BC నష్టము. మత ప్రాతిపాదికన జనగణన జరిగితే హిందూ పేరు మీద రాజ్యాంగంలో మతాల ప్రాతిపాదికన రిజర్వేషన్ హక్కులు ఉండవు. సోషియో ఎకనామిక్ ప్రాతిపాదికన, కుల ప్రాతిపాదికన, SC ST BC ప్రాతిపాదికన రాజ్యాంగం రిజర్వేషన్ హక్కులు ఇస్తుంది. ఈ రిజర్వేషన్ హక్కుల్ని, చదువుకునే హక్కు, ఉద్యోగం చేసుకునే హక్కు, ఓటు హక్కుల్ని ఖతం చేయడానికి బ్రాహ్మణులు మళ్ళీ మనుస్మృతి తీసుకురావడానికి, మన తాతార్ బాబాసాహెబ్ రాజ్యాంగం రాసిన రాజ్యాంగాన్ని మార్చడానికి కుట్ర పన్నుతున్నారు. ఇదొకటి ఇంపార్టెంట్. ముస్లింలకు ఎందుకు సపోర్ట్ చేస్తున్నారు, నేను ఒక లంబాడిగా, డాక్టర్ బాబాసాహెబ్ అంబేద్కర్ భారత రాజ్యాంగం రాసే సమయంలో బాంబేలో MP పోటీ చేసిండు. MP లడా తో జబ్ బ్రాహ్మణ్ హరా దియా, సంవిధాన సభకు లిఖనేకు అధికార్ బ్రాహ్మణ్ హరా దియా, నీ జానా ఆయన సంవిధాన సభమే ఓ దస్తురు లిఖనేకు బాబా సాహెబ్ గయా తో సబ్కు హక్ అధికార్ దే దేతే, నహీ తో ఇన్కు హరానా బోల్కే బ్రాహ్మణ్ హరా దియా. తో ముసల్మాన్ భాయ్ కై కియా, ముసల్మాన్ భాయ్ పశ్చిమ బంగాల్ కే లేకర్ బాబా సాహెబ్ అంబేద్కర్ MP చునకర్ జితాకర్ సంవిధాన సభమే భేజే, ఇస్లియే SC ST కు ఆర్టికల్ 15-16 के तहत अधिकार हक मिला, रिजर्वेशन मिला, इसलिए हम आज पढ़े लिखे और नौकरी मिले. बाबा साहब को कौन जिताया, मुसलमान जिताया. ब्राह्मण क्या करा, हराया इलेक्शन में. तो मुसलमान हमारा विरोध है, हमारा दोस्त है. हमारा डॉक्टर बाबा साहेब अम्बेडकर को इलेक्शन में जिताया, MP जिताया और संविधान सभा में भेजा और हक अधिकार देने का मौका मुसलमान ने दिया, इसलिए मुसलमान को हम सपोर्टर है. एक बात. सेकंड बात, मुसलमान कोई पाकिस्तान नहीं है. 14 संवत्सराल किंद ई देशंलो ముస్లింలు లేరు.
బ్రాహ్మణ ధర్మంలో వివక్ష ఉంది, అణచివేత ఉంది, అవమానం ఉంది. బ్రాహ్మణ ధర్మంలో ఎస్సీ ఎస్టీ బీసీలకు మనుషులుగా చూడరు, పూజారి కానివ్వరు, హక్కులు అధికారాలు నిరీకరించినాయి. మన ఎస్సీ ఎస్టీ బీసీలు మన పూర్వీకులే, మన తాతలే, మన ముత్తాతలే, ఇస్లాంను స్వీకరించారు. కాబట్టి ముస్లింలు ఏమవుతారు, మనకు అన్నదమ్ములు అవుతారు, మన భాయిచారు అవుతారు మనకు. కాబట్టి ముస్లిం మన బంధువులే, మన బంధుమిత్రులే. వాళ్ళు వేరే దేశస్తులు గారు, ఈ దేశంలో బ్రాహ్మణులు మాత్రమే వేరే దేశస్తులు. యూరిస్ చెక్కలు వచ్చారు, వలస వచ్చారు, వాళ్ళే వాళ్ళ ఎన్ఆర్సీ సిఐఏ చట్టాలను తీసుకొస్తున్నారు. ఇహూదీ అనే వాళ్ళు బ్రాహ్మణులే ఈ దేశంలో రాజ్యాంగాన్ని మార్చే కుట్ర చేస్తున్నారు. ఎస్సీ ఎస్టీ బీసీలను హిందూ చేసే కుట్ర చేస్తున్నారు. హిందూ అండ్ ముస్లిం మధ్యలో గొడవ పెట్టి మంట కాపుతున్నారు ఓట్ల కోసం. ఇదంతా డ్రామా. అందుకొరకు ఎస్సీ ఎస్టీ బీసీలు ఎన్ఆర్సీని వ్యతిరేకించాలి, సిఏఏని వ్యతిరేకించాలి, ఈ ఎలక్ట్రానిక్ ఓటింగ్ మిషన్ వ్యతిరేకించాలి, ముస్లింలతో దోస్తాను చేయాలి, బ్రాహ్మణులకు వ్యతిరేకించాలి. మహాత్మా జ్యోతిరావు పూలేను ఇబ్బంది పెట్టింది బ్రాహ్మణులే, మన గౌతమ బుద్ధుడిని చంపింది బ్రాహ్మణులే, ఛత్రపతి శివాజీని చంపింది ఎవరు, బ్రాహ్మణులే. మహాత్మా జ్యోతిరావు పూలేని ఇబ్బంది పెట్టింది బ్రాహ్మణులే. డాక్టర్ బాబాసాహెబ్ అంబేద్కర్ను హత్య చేసింది కూడా బ్రాహ్మణులే. కాబట్టి హక్కులు అధికారాలు ఇచ్చిన మన రాజ్యాంగాన్ని మార్చే కుట్ర పడుతున్నారు, దీన్ని వ్యతిరేకించాలి. జై భీమ్, జై మూల్ నివాసి, జై సేవలాల్. ఇవాళ మహబూబ్ నగర్లో గొప్ప సభ నడిచింది ఎన్ఆర్సీకి వ్యతిరేకంగా. సభనే కాదు, సోదరులంతా దాదాపుగా 40,000 రూపాయలు ఫండ్ ఇచ్చారు. ఈ ఫండు ఎన్ఆర్సీకి, సిఏఏకు, ఎలక్ట్రానిక్ ఈవీఎంకు వ్యతిరేకంగా దేశవ్యాప్తంగా ఉపయోగిస్తాం. ఎస్సీ ఎస్టీలకు అన్నం పెట్టి హాల్ బుక్ చేసి ఈ జాగృతం చేస్తాం. జై భీమ్, జై మూల్ నివాసి.